최근 건강 도움이 된다거나 피부 관리에 좋다는 의료기기가 많아지고 있습니다. 온라인이나 신문에서 광고도 많이 접해보셨을 텐데요. 그런데 검증된 의료기기가 아닌 제품을 마치 의료기기인 것처럼 광고하는 경우가 많아서 소비자들의 주의가 필요합니다. 김보윤 기자입니다. 코골이가 심해 잠을 설쳤던 50대 김윤수 씨는 지난 여름 코골이 예방에 좋다는 호흡교정기 광고를 발견했습니다. 김 씨는 이 제품으로 코골이를 치료할 수 있겠다고 생각해 20만 원이 넘는 돈을 주고 제품을 샀습니다. 하지만 막상 써보니 코골이 치료는커녕 숨 쉬는 것조차 힘들었고 심지어 의료기기도 아니었습니다. 코골이 예방도 되고 비염 치료도 되고 피부에도 좋다라고 광고가 나와가지고 의료기기인 것으로 그렇게 생각을 했습니다. 아주 불쾌했죠. 사기당한 느낌이었죠. 광고에 속아 넘어간 김 씨는 업체에 환불을 요구했지만 이미 사용했기 때문에 환불해 줄 수 없다는 답변만 받았습니다. 한국소비자원에 따르면 건강이나 미용 관련 제품 광고 10건 중 1건은 의료기기법상 금지된 광고로 나타났습니다. 이 중에는 의료기기가 아니면서 마치 의료기기인 것처럼 광고한 경우가 83%로 가장 많았습니다. 의료기기가 아닌데도 불구하고 혈액순환 개선이랄지, 그다음에 자세 체형 교정이랄지, 그다음에 탈모 예방이랄지, 통증 완화랄지 이런 의료기기의 효능 효과를 광고하는 그런 사례가 매우 많이 발생하고 있습니다. 한국소비자원은 의료기기는 사전 심의를 받아야 하는 만큼 구매하기 전 광고 심의를 통과했다는 표시를 확인하라고 당부했습니다. 연합뉴스 TV 김보윤입니다.